ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామంలో మీ అందరికీ కూడా ఆశీర్వాదము కలుగునుగాక. సహోదరి సహోదరులారా, ఒక సమయంలో మనకున్నటువంటి ఆశ ఏమిటి అంటే అందరికంటే హై లెవెల్లో ఉండాలని ఆలోచిస్తూ ఉంటాం. అందరికంటే ఉన్నతంగా ఒక విధంగా అందరికీ మనము సహాయం చేసేవారిగానే ఉండాలని ఆశపడుతూ ఉంటాం. కనుక ప్రియమైన సహోదరి సహోదరులారా, ఈ యొక్క ఆలోచన ప్రతి ఒక్కరికి ఉంటుంది. కనుక ఈ యొక్క ఆలోచన నెరవేర్చబడాలి అంటే బైబిల్ గ్రంథము ఏమి తెలియచేస్తుందో ఒకసారి మనం ఆలకించుదాం. బైబిల్ గ్రంథంలో ఒక మంచి మాట దేవుడు రాయించాడు. బైబిల్లో రాయించినవన్నీ మంచి మాటలే, కానీ ఈ సమయంలో మనకు ఉపయోగకరమైనటువంటి మాట ఒకటి ఉంది. అది పేతురు రాసినటువంటి మొదటి పత్రిక 5వ అధ్యాయము 6వ వచనమును చదువుతాను, దయచేసి మీరు గమనించండి. దేవుడు తగిన సమయమందు మిమ్మును హెచ్చించినట్లు ఆయన బలిష్టమైన చేతి క్రింద దీన మనస్కులై యుండిడి. దేవుడు తగిన సమయమందు మనలను హెచ్చించాలి అంటే, మనము ఒక ఉన్నతమైన స్థానంలో ఉండాలి అంటే దేవుడికి మనము ఇవ్వవలసినది మొట్టమొదటిగా మనం గమనించాలి. దేవుని ప్రియమైన వాళ్ళారా, మనం హెచ్చింపబడాలి అంటే మొట్టమొదటిగా మనం చేయవలసినటువంటి పనులు కొన్ని ఉన్నాయి. అది ఏమిటి అంటే సమయం. ఈ సమయమును దేవునికి అనుగ్రహించాలి. ఎందుకైనా దేవుడు మనకి ఇచ్చినటువంటి సమయంలో దేవునికి మనం ఇవ్వవలసినది, దేవునితో మనము గడపవలసినటువంటి సమయమును దేవునికి అనుగ్రహించాలి. కనుక గుర్తుపెట్టుకోండి ఈ విషయాన్ని. ఈ యొక్క సమయము మనము వేరు వేరు పనులకు, అనగా ఈ యొక్క టీవీలకు కానీ లేకపోతే వేరు వేరు పనికి రానటువంటి విషయాలకు సమయమును హెచ్చించే దానికంటే మనము మన సమయమును దేవునితో హెచ్చించినట్లయితే దేవుడు మనలను హెచ్చించడానికి ఇష్టపడతాడు. మనము దేవునికి సమయం ఇవ్వాలి. దేవుడు మనకు రోజుకు 24 గంటలు ఇచ్చాడు. ఈ 24 గంటల్లో దేవునికి కొంత సమయమును మనం కేటాయించలేమా? దయతో ఆలకించండి, గమనించండి. ఎందుకైనా సమయం ఇస్తే నీవు అభివృద్ధి పడతావు. ఎందుకు అంటే సమయం ఇచ్చిన ప్రతి ఒక్కరూ కూడా అభివృద్ధి పొందారు. సమయమును సద్వినియోగం చేసుకోవాలి. మనము చేయవలసినటువంటి సమయంలో పని చేయకుండా ఆ సమయంలో మనము చేయవలసినటువంటి పనులను ఆపివేసి మనము పనికిరాని సమయం అంతటినీ కూడా పనికిరాని దానికి ఉపయోగించుకుంటే మనం వాటికి ఏమీ చేయలేం. కనుక దేవుని ప్రియమైన వాళ్ళారా, సమయమును దేవునికి ఇద్దాం. దేవుడు అనుగ్రహించిన సమయమును దేవునితో గడపడానికి దేవుడు ఆ సమయంలో నీకు మంచి ఆలోచనలు ఇవ్వడానికి ఇష్టపడతాడు. కనుక ఆ ఆలోచనను బట్టి నీవు నడవడానికి నీ సమయమును నీ దేవునికి ఇవ్వవలసిందిగా నీ జీవితంలో నేను కోరుకుంటూ ఉన్నాను. ఎందుకంటే ఆ సమయమును బట్టి దేవుడు అనేకుల్ని ప్రధానమంత్రులను చేశాడు, అనేక మందిని రాజులను కూడా చేశాడు. కనుక ఈ దినము నుండి మన జీవితంలో మన యొక్క సమయమును మన మనిషి జీవితంలో చాలా ప్రాముఖ్యమైనది, తిరిగి రానిది సమయము. కనుక ఈ సమయమును దేవునికి ఇద్దాం. మన జీవితంలో ప్రతి సమయమును ఒక రోజులో ఒక కేటాయించుకొని ఆ సమయమును దేవునికి ఇచ్చినట్లయితే మనము హెచ్చింపబడతాము, మనము అభివృద్ధిలోకి వస్తాం. కనుక ఇక నుండి మన జీవితంలో దేవునికి సమయం ఇద్దాం. ఈ లేఖన భాగం చెబుతున్న రీతిగా తగిన సమయమందు ఆయనే మనల్ని హెచ్చిస్తాడు. మనము ఆయనకి ఇచ్చినప్పుడు సమయమును, మన జీవితంలో కొంత సమయం ఆయనకి ఇచ్చినప్పుడు ఆయన మనకు ఆ సమయమున మన తలను పైకెత్తి అందరికంటే ఉన్నతమైన స్థానంలో ఉంచుతాడు. కనుక దేవునికి సమయం ఇద్దాం, దేవుడిచ్చినటువంటి ఆశీర్వాదం పొందుకుందాం. కనుక ఈ దినం నుండి నీ జీవితంలో దేవునికి ఈ సమయమును కేటాయిస్తావని కోరుకుంటూ మీ యొక్క సహోదరునిగా మిమ్ములను దీవిస్తూ ఉన్నాను. ప్రభువు మనలను అట్టి మార్గములో తనకిచ్చే సమయంలో మనలను దీవించునుగాక. ఆమేన్.